งวดที่แล้วเข้าจังๆ เลยเนาะ โอ้ 597 ก็เข้าจังเนาะ ของแท้เลย 597 บนเด้อ ว่าติ มาซื้อกับข้าว เจ๊ตู่มาซื้อกับข้าว บอกคักๆ แน่ๆ พี่น้อง แต่ว่างวดนี้ ท่านได้ไป มันแยกบนแยกล่างเลยงวดนี้ แยกไปเลยบน แยกบนล่างอีกแล้ว 86 56 86 บน 56 ล่าง 86 บน 56 ล่าง แจ้งเอา ปาด โอ้ งวดที่แล้วมากินก๋วยเตี๋ยว ลาวเว้าคำเดียวเลยเด้พี่น้องเอฟซีค่ะ ลาวบอกว่า อัน 97 บน 81 เหรอ 81 ล่าง 97 บน งวดนี้ งวดนี้ 86 86 บน 56 56 ล่าง เออ จ้ะ พี่น้อง ล่างเลยเหรองวดนี้ บนล่างมาเลยแม่นบ่ มา มา มาวันนี้ มาวันนี้ เออ มาอีกคือเก่า เออ เอา มาอีกเหมือนเดิม พ่อค้าก๋วยเตี๋ยว แม่น ปานจับวางพี่น้อง เว้าคำใดคำนั้น เส้นเล็ก น้ำตกสอง ปรุงหนึ่ง บ่ปรุงหนึ่ง เป็นซี่ เป็นซี่ป่ะ สาม มีขาวหนึ่ง เล็กสอง พ่อฟันบ่ พ่อได้เลขมาบ่ เอาไว้ได้แล้วเนาะเลข ได้มาเจ็ดงวดแล้ว เออ เจ็ดงวดแล้ว ฝัน ป๊าด งวดนี้ฝันไปค่ะ งวดนี้ฝันนั่น 37 ห้วย ซื้อได้วะล่ะ เจ็ดมันเป็นเลขดังเลยล่ะ ฟ้า 37 เจ๊ตู่ปล่อยไปตั้งแต่ต่องวดยังซื้อบ่ได้อยู่ ซื้อแต่ละฝันพุ่นละวะ บ่ ฝันดีบ่ค่ะ ซื้อแล้ว กะบ่ฝันอีกเลย นวล อ๋อ ต่องวด ลุงเอา แม่น ลุงมาเอาอันแก่นบักขามให้แหม เดี๋ยวเลยฝันเลยเสีย กะตั้งแต่พุ่นก็ได้มาเจ็ดงวด ได้สามตัว งวดที่แปดเลยว่ะ งวดนี้ งวดนี้ก็หัวจะฝันแต่บ่รู้มันสิได้ฮอดแปดบ่ งวดนี้สามตัวได้ตัวใดค่ะ 237 237 เลขส่วนมากสิฝันเป็นพวกเลขที่บ้าน พวกรถจังซี่แหม เนาะ พอได้ซื้อได้เนาะ 237 73 งวดบางอย่างนี่ก็ 57 เลย นั่น งวดบางอย่างนี่ได้ 57 งวดบางอย่างได้หนึ่ง งวดบางอย่างฝันได้อัน ไอ้ 751 73 37 เขาล็อกแล้วไง มันก็ได้ งวด แต่ว่าก็สิบอกได้เลขดัง งวดบางอย่างนี่ได้อัน สามตัวละซื้ออันนี้แหม หกประตูกับเท่ากันเอา ตัวใดก็ 237 แม่น งวดก่อนพู้นก็ฝันได้อันที่ว่ามันออกอัน 380 นะ ฝันได้ 390 แต่ว่าฝันอันรถตู้เคอรี่ส่งของแม่แม่ เราบ่เคยซื้อ เรายังซื้อนำด่าเนาะ ด่าบอกเรา เนี่ยหมูแล้วเนี่ยเปีย เอาเนื้อหมู ก็เลยได้เนาะค่ะเนาะ จ้ะ เพิ่นว่าอันฝันว่ารถเนาะ ลางคนเขาก็ถือ งวดนี้ฝันว่าจังใดจ้า จังค่อยได้ 237 ฝันเลขที่บ้าน ลงไปหาปู่ โอ้ เป็นตาคิดอยู่แล้ว เลขที่บ้านนั่นปู่ บัดนี้นี่ฝันว่าเพิ่นป่วยพร้อมนี่พ่อ บัดโทรไปเพิ่นป่วยอีหลี เพิ่นเป็นโรคคือจังแฟนด่านี่ล่ะ แต่มาหาบ่ทันได้ผ่าแหม คืออย่างนี้ล่ะ แม่นอยู่ แต่ว่าฝันตรงกับอันเลขอันจ่ายเครื่องตลอด แต่ว่าด่าซื้อก่อนน่ะเลยได้เต็มตลอด ซ้ำกันกับเจ๊ตู่ ซื้อไว้ก่อนตั้งแต่ต่องวดเลยได้เต็มตลอด นี่เช้ามาซื้อเลย แม่นกัน ฝันได้ปุ๊บซื้อเลย วันพระตลอด จ้า โกนวันหยังเฮา จ้า แต่ว่างวดนี้ได้ 237 เนาะค่ะเนาะ จ้า 237 เด้อค่ะเด้อ พี่น้องเอฟซีค่ะ เพิ่นฝันแม่นงวดที่แปด งวดที่แปดบ่ค่ะนี่ แม่น ป๊าดโธ่ คือโพด คือโพด เจ๊ตู่ว่าแม่น อันที่ว่าอันหนึ่ง แต่ว่าได้ตรงๆ มีอยู่งวดที่ว่าอัน 159 แม่พ่อ โอ้ 159 สามตัวตรงเลยบ่ค่ะ ฝันว่าน้องชายมาบอก น้องชายที่ตายไปมาบอก นอกนั้นก็มีแต่เป็นอัน ได้สามตัว แต่ว่าเฮาสลับ แบบส่วนมากจะออกตัวโต๊ดบ่ค่ะ นั่นเลย คือแบบ ก็เป็นข้างหลัง แล้วก็เป็นคู่ข้างหน้า โอ้ ตัดเอา งวดนี้ได้อัน งวดนี้ 237 เนาะ ตั้งว่าเจ็ดแปดงวด จ้า มาถามแม่น้อยกับตัวเบแม่หนูได้อีหลีด้วยแม่ จนอัน แต่ว่าอัน ดาเป็นคนซื้อบ่หลาย อะไรแค่สามโต ห้าโตจังซี้แม่ ดาเป็นคนซื้อเลขส่ำนี้ ดา คันแม่นเล่นหลายคือสิแตกโป้งแล้วเนาะ อยู่บ้านเฮานี่บ่จ้า เป็นคนบ้านเฮานี่บ่ บ้านป่าเก้า แต่ซื้อนำยายน้อยตลอด ยายน้อยยังว่าอัน มึงไปได้มาแต่ไส ก็เลยเว้าให้ลาวฟัง เอาให้ ให้เพิ่นเบิ่ง เพิ่นก็เลยว่าก็บ่แน่ เพื่ออันเฮาได้นำอันโบราณแต่ก่อนเพิ่นว่ามันอันดีเนาะ แก่นมะขามเฮาจังซี้นะ ได้แก่นขามมาบูชาบ่จ้ะ มันมาใส่กระเป๋าตังค์ มาบูชานี่ล่ะ หนูค้าขายลุงให้มา เป็นแก่นขามอันแกะนางพญาเฮาจังซี้นะ โอ้ เพิ่นไปลงอันนี้เบิดแล้ว เพิ่นไปสวดเรียบร้อยแล้ว จ้ะ เออ เดี๋ยวจะได้ติดแล้ว ก็ดีล่ะจ้ะ เพิ่นไปสวด ลุงเพิ่นเอาให้ แต่ว่าอันนี้เพิ่นก็ เส้นเล็ก งวดที่ 9 เข้าเด้อพี่น้องเด้อ เพิ่นได้มาเจ็ดงวดติด งวดที่ 9 เข้า งวดนี้ งวดที่ 9 นี่ก็คือว่า 237 เด้อค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะจ้ะเนาะ เป็นเพียงแนวทางค่ะ แต่ว่าพ่อค้าก๋วยเตี๋ยวนี่ก็แม่นคือกัน เม็ดเดียว ไม่ต้องกลับ ถ้าเขาบนแล้วเขาล่างพร้อมเด้ เด้ ถ้ามันติด 6 ถ้ามันติด 6 มันเป็นติด 6 ล่างพร้อม 56 มันบ่ เออ 56 อายุคู่หนู 65 56 นี่มัน เพราะว่าพอคันมันติดบน 86 มันบ่ มันติด 56 ล่าง ค่ะ มันเป็นสองเด้งเลย เอ้ย มันสิเป็นสองด้านเลยบ่ค่ะ เป็นสองเด้งเลย โอ้ สองเด้ง โอ้ เว้าเป็นตาได้เซาขายก๋วยเตี๋ยวง่ายแท้เนาะ บัดนี้ มันมาแบบนี้แม่ เฮาก็ต้องไปตามสูตรมัน แล้วเขาของงวดนี่คือเขา เนาะ งวดว่างหันตี้เขาคักเขาแน่ เก้า 56 มันเป็นเลขอ่างเด้ 56 บ่อั้นดอก 86 86 จังซื้อบ่ได้ งวดนี้ 86 86 บน 56 56 ล่าง เออ จ้ะ พี่น้อง ล่างเลยเหรอวันนี้ บนล่างมาเลยแม่นบ่ มา มาวันนี้ มาวันนี้ เออ มาอีกคือเก่า เออ เอา มาอีกเหมือนเดิม พ่อค้าก๋วยเตี๋ยว แม่น ปานจับว่างพี่น้อง เว้าคำใดคำนั้น เส้นเล็ก น้ำตกสอง ปรุงหนึ่งบ่ปรุงหนึ่ง เป็นซี่ เป็นซี่ป่ะ สาม มีขาวหนึ่ง เล็กสอง พ่อฟันบ่ พ่อได้เลขมาบ่ เอาไว้ได้แล้วเนาะเลข ได้มาเจ็ดงวดแล้ว เออ เจ็ดงวดแล้ว ฝัน ป๊าด งวดนี้ฝันไปค่ะ งวดนี้ฝันนั่น 37 เว้ย ซื้อได้วะล่ะ เจ็ดมันเป็นเลขดังเลยล่ะ ฟ้า 37 เจ๊ตู่ปล่อยไปตั้งแต่ต่องวดยังซื้อบ่ได้อยู่ ซื้อแต่ละฝันพุ่นละว่า บ่ ฝันดีบ่ค่ะ ซื้อแล้ว ก็บ่ฝันอีกเลย หนูอั่น โอ้ ต้องวัน ลุงเอา แม่น ลุงมาเอาอันแก่นบักขามให้แหม เดี๋ยวเลยฝันเลยเสีย ก็ตั้งแต่พุ่นก็ได้มาเจ็ดงวด ได้สามตัว งวดที่แปดเลยว่ะ งวดนี้ งวดนี้ก็หัวจะฝันแต่บ่รู้มันสิได้ฮอดแปดบ่ งวดนี้สามตัวได้ตัวใดค่ะ 237 237 ฝันเลข ส่วนมากสิฝันเป็นพวกเลขที่บ้าน พวกรถนะ ค่ะ อายุเพิ่นได้ 65 ปี เพิ่นป่วยบ่จ้ะ ก็ฝันเกี่ยวเพิ่นพร้อม แม่น ฝันเกี่ยวว่าเพิ่นป่วย บัดนี้เพิ่นก็ป่วยอีหลี ก็มีส่วนเนาะจ้ะเนาะ เพราะว่าเลขกำลังวันเขาก็เป็นเลข 5 อยู่แล้ว เออ เลข 6 เลข 6 เนาะจ้ะ อันนี้เป็นแนวทางเด้อจ้ะเด้อ ของพ่อค้าก๋วยเตี๋ยวกับของคุณดาบ่ค่ะ ค่ะ ของคุณดา โอ้ เจ็ดงวดเข้าซ้อน พ่อค้าก๋วยเตี๋ยวงวดที่สองเด้อค่ะ สำหรับพ่อค้าก๋วยเตี๋ยวนี่เป็นงวดที่สอง ไอ้สำหรับน้องดาเพิ่นนี่ก็คืองวดที่แปดเนาะจ้ะเนาะพี่น้อง ของพ่อค้าก๋วยเตี๋ยวนี่ ของพ่อค้าก๋วยเตี๋ยวนี่ 68 บน ล่างนี่เป็น 56 ล่างนี่เป็น 56 จ้ะ งวดว่างหันเขาคักเขาแน่ บน 97 บ่ต้องกลับ ว่าซั่นว่า บัดนี้ของคุณดาเพิ่นนี่ก็คือ ของน้องดาเพิ่นนี่ก็ เพิ่นฝันงวดที่เจ็ดของเพิ่นนี่ก็คือว่า เออ งวดนี้เป็นงวดที่แปดของเพิ่นนี่ก็ 237 เด้อค่ะ พี่น้องเอฟซีค่ะ พิจารณาเบิ่งเนาะค่ะเนาะ สำหรับแนวทางเนาะจ้ะ มักกะจัด ขัดกะผ่าน ทางช่องเป็นเพียงแนวทาง อันนี้เป็นเพิ่นฝันเนาะจ้ะเนาะ แม่ค้าก๋วยเตี๋ยว เออ พ่อค้าก๋วยเตี๋ยวก็เป็นเลขเพิ่นคำนวณเนาะจ้ะ เข้าทุกงวดคือกัน ถ้างวดใดบ่เข้า ลาวสิบอกว่าบ่เข้าเด้องวดนี้ ลาวสิบอกโลดดอก คันพี่น้องมักนำเพิ่นกะผ่าน เออ กะจัดเนาะจ้ะ ถ้าบ่มักกะผ่าน เลื่อนผ่านไป ไปเบิ่งมักตัวใดก็จั่งเอาตัวนั้นเนาะค่ะเนาะ จ้ะ เลขทุกตัวมีสิทธิ์หลุดมีสิทธิ์เข้าเนาะค่ะพี่น้องค่ะ เลขทุกตัวมีสิทธิ์หลุดมีสิทธิ์เข้า เพิ่นว่า เพิ่นก็บอกอยู่แล้ว จ้ะ หยิบจับลอตเตอรี่ไว้ผู้ละใบสองใบ ห่าเทื่อได้รางวัลที่หนึ่ง ห่าเทื่อได้เป็นหยังบุญของเฮา เพิ่นสิได้ว่า ผู้นั้นถืกลอตเตอรี่ ผู้นี้ถืกลอตเตอรี่เนาะพี่น้อง ก็สิได้ไปหาทำบุญหม่องหั้นหม่องนี้ ว่าซั่นว่า แต่ว่าเจ๊ตู่เหลียวไปเหลียวมาก็เห็นเลขในใจคือเก่าล่ะพี่น้อง 53 53 พี่น้องเอฟซีค่ะ คักมักแน่เลข 53 หยิบจับลอตเตอรี่ไว้หลายแล้วเนาะค่ะเนาะ ลอตเตอรี่ของเจ๊ตู่เต็มอาญะได้ลอตเตอรี่ อันเลขอัน 537 735 นี่ พี่น้องเอฟซีมักนำก็จัด ขัดก็ผ่านเนาะจ้ะเนาะ